హరే కృష్ణ. భక్తులందరికీ స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఫస్ట్ మనం మంగళాచరణం చేసుకుందాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ఇప్పుడు బ్రహ్మగారు మొత్తం 4 ప్రశ్నలు అడిగారు భగవంతుడిని. ఫస్ట్ ఆ ప్రశ్నల గురించి చదువుకుందాం మనం. అంటే 26వ శ్లోకం నుంచి 26, 27, 28, 29. 26వ శ్లోకానికి ఆ ప్రశ్నకి మనం మొదటి శ్లోకం అంటే మన చతుశ్లోకిలో మొదటి శ్లోకం సమాధానం అన్నమాట. తథాపి నాథమానస్య నాథనాథాయ నాదితం పరావరే యథారూపే జానీయాంతే త్వరూపిణః. ప్రాకృత రూపం అప్రాకృత రూపం గురించి అడిగారు. అంటే భౌతికమైన రూపము, ఆధ్యాత్మికమైన రూపం. అవి ఏంటి, ఎలా ఉంటాయి, వాటి గురించి వివరించమని చెప్పినని అడిగారు మొదటి ప్రశ్న. అడిగితే మనకి మొదటి ప్రశ్నకి సమాధానంగా భగవంతుడు సమాధానం చెప్పే ముందు భగవంతుడు ఏం చెప్పారు? శ్రీ భగవాను వాచ జ్ఞానం పరమగుహ్యం మే యద్విజ్ఞాన సమన్వితం
సరహస్యం తదంగంచ గృహాణ గదితం మయా. చాలా గుహ్యంగా ఉంటుంది ఈ జ్ఞానం ఇది. ఆ? దాని గురించి నేను చెప్తాను నీకు. శాస్త్రాలందు వర్ణింపబడిన ఆ సంబంధితమైన జ్ఞానము చాలా రహస్యంగా ఉంటుంది. భక్తి యోగ సంగమం నందే దానిని అనుభూతం అనర్చుకోగలుగుతారు. భక్తి యోగంలో మాత్రమే ఆ జ్ఞానం అంటే ఏంటి అన్నది భక్తి యోగికి మాత్రమే తెలుస్తుంది. ఆ విధానానికి అవసరమైన అంగాన్ని నేను నీకు వివరిస్తాను. సావధాన చిత్తుడివై విను, ఆ మనస్సును నిలకడగా ఉంచుకొని విను అని చెప్పినాను. సావధాన చిత్తుడు అంటే అది చెప్తున్నారు అనమాట భగవంతుడు. తర్వాత యావానహం యథా భావో యద్రూప గుణకర్మకః సదైవ తత్వ విజ్ఞానం అస్తుతే మదనుగ్రహాత్. నా వాస్తవమగు నిత్య రూపము, నా దివ్య అస్తిత్వము, రంగు, గుణములు, కర్మలనిడి నన్ను గూర్చిన సమస్తము నా అనుగ్రహమున నిజానుభూతి ద్వారా నీ యందు జాగృతమగుగాక. నిజమైన అనుభూతి కలుగుతుంది నీకు. ఆ అనుభూతిని నేను కలుగజేస్తాను. ఆ జ్ఞానం ఇస్తాను, జ్ఞానంతో పాటుగా విజ్ఞానం కూడా ఇస్తాను నీకు. ఆ అనుభూతి ఎప్పుడు కలుగుతుంది నీకు? ద్వాపర యుగంలో ఆ బ్రహ్మమానస లీలప్పుడు ఆ అనుభూతి కలుగజేస్తారు భగవంతుడు. ఆ విజ్ఞానం అంటే భగవంతుడి రూపం అంటే ఏంటి, భగవంతుడు అంటే ఏంటి, ఇలా ఉంటారు అనేది ఆ బ్రహ్మకి ఆయన ఆయన రూపాన్ని చూపిస్తారనమాట బ్రహ్మ మానస లీలలు. నిజమైన రూపం, మాధుర్యమైనటువంటి ఆ రూపాన్ని నువ్వు చూడగలుగుతావు, అనుభూతిని పొందగలుగుతావు అని చెప్పినని బ్రహ్మగారికి చెప్తున్నారు 32వ శ్లోకంలో. చెప్పిన తర్వాత ఇప్పుడు మనకి చతుశ్లోకి మొదలు పెడతారు. చతుశ్లోకి మొదలు పెట్టే ముందు చెప్పారు ఈ మాట. చెప్పిన తర్వాత అహమేవ అసమేవ అగ్రే నాన్యద్యత్ సత్పరం పశ్చాదహం యదేతచ్ఛాయో వశిష్యే సోస్మ్యం. అంటే ఆయన మొదటి ప్రశ్నకి సమాధానం చెప్పారనమాట ఈ చతుశ్లోకి మొదటి శ్లోకం. ఆయన ఏమడిగారు? మొదటి ప్రశ్న 26వ శ్లోకంలో అడిగారు. అదేంటి, నా కోరికను పూర్ణంగా అని నేను వేడుకొంచున్నాను, దివ్య రూపధారుడు అయినప్పటికీ ఏ విధముగా లౌకికము రూపమును ధరింతువు, దయచేసి నాకు వివరించు అని చెప్పినని అడిగారు అనమాట. అంటే ఆయన ప్రాకృత అలౌకిక రూపం అంటే ఏంటి? భౌతికమైనటువంటి రూపము, ఆధ్యాత్మికమైనటువంటి రూపము. ఆ రెండు రూపాల గురించి తెలియజేయమన్నారు. తెలియజేయమంటే అహమేవ సమేవ అగ్రే అనే శ్లోకం ద్వారా తెలియజేశారు భగవంతుడు. అది మనం చెప్పుకున్నాం. సృష్టికి పూర్వం నేనే ఉన్నాను, ప్రళయం తర్వాత కూడా నేనే ఉన్నాను, సృష్టికి ముందు నేనే, సృష్టి తర్వాత నేనే ఉన్నాను, ప్రళయానికి ముందు కూడా నేనే ఉన్నాను. ఎప్పుడు సర్వకాలాల సర్వావస్థల యందు నేనున్నాను, విరాజమానుడిగా ఉన్నాను, ఎప్పుడు కూడా విరాజమానుడినై ఉన్నాను, నేను లేని సమయం అంటూ లేదు అని చెప్పినని భగవంతుడు ఇక్కడ మొదటి శ్లోకం ద్వారా తెలియజేశారు. తర్వాత రెండవ శ్లోకం ఏంటంటే, రెండవ శ్లోకము 27. యథాత్మమాయయోగేన నానాశక్త్యుపబృంహితం విలుంపన్ విసృజన్ గృహన్ బిభ్రదాత్మానమాత్మనా. సృష్టి, లయము, స్వీకారము, పోషణల కొరకై విభిన్న సంయోగాలతో వివిధ శక్తులను నీవే స్వయంగా ఎట్లు ప్రకటన చేస్తావు అనే విషయం దయతో నాకు తెలియజేయి అని చెప్పి అడిగారు 27వ శ్లోకం. అంటే ఏంటంటే 27వ శ్లోకము నీ వద్ద ఆయన శక్తుల గురించి అడిగారు. అంతరంగిక శక్తి ఉంది, బహిరంగ శక్తి ఉంది, మహామాయ, యోగమాయ, ఈ రెండు శక్తులు ఉన్నాయి. వీటి ద్వారా నువ్వు సృష్టి చేస్తున్నావు, లయం చేస్తున్నావు,
మహామాయ యోగమాయ ద్వారా ఆ క్రియల్ని చేస్తున్నావు నువ్వు. ఈ రెండు శక్తుల్ని గురించి నాకు తెలియజేయి అని చెప్పినని రెండవ శ్లోకంలో ప్రశ్న వేశారనమాట భగవంతుడు. ఇప్పుడు రెండవ శ్లోకానికి మనం చెప్పుకున్నాం, కిందటి వారం చెప్పుకున్నాం రెండవ శ్లోకం కూడా మనం. అదేంటి రెండవ శ్లోకము 34ది. ఋతేర్థం యత్ ప్రతీయేత న ప్రతీయేత చాత్మని తద్విద్యాదాత్మనో మాయాం యథా భాసో యథా తమః. బ్రహ్మదేవా, అర్థయుక్తంగా ప్రతీతమగునది ఏది కలదో అది నాతో సంబంధమును కలిగి ఉండనిచో దాని యందు ఎట్టి వాస్తవికత లేదు. అట్టి దానిని నా మాయగా ఎరుగుము. అది అంధకారం నందు గోచరించు ప్రతిబింబం వంటిది అని చెప్పినని చెప్తున్నారనమాట ఇక్కడ. ఇప్పుడు రెండవ శ్లోకం మనం ఏం చెప్పుకున్నాము? రెండవ శ్లోకము ఆమె రెండవ శ్లోకంలో ఋతేర్థం యత్ ప్రతీయేత న ప్రతీయేత చాత్మని. అంటే ఇక్కడ ఈయన ఏమడిగారంటే 27వ శ్లోకంలో యథాత్మమాయ యోగేన నానాశక్తి ప్రబృమితం. నీ వద్ద ఉన్న అంతరంగ శక్తి బహిరంగ శక్తి ఉన్నాయి, మహామాయ యోగమాయ కూడా ఉన్నాయి. ఆ రెండు శక్తుల ద్వారా ఆ సృష్టిని చేస్తున్నావు, నశింప కూడా ఆ సృష్టిని లయం కూడా చేస్తున్నావు, నశింపజేస్తున్నావు. ఆ మహామాయ గురించి యోగమాయ గురించి వివరించమని చెప్పినని అడిగారు అనమాట. ఇప్పుడు మహామాయ అంటే ఏంటంటే మనకి భగవంతుడు చెప్తున్నారు. ఇప్పుడు మహామాయ భగవంతుడికి మనల్ని దూరం చేసే ప్రయత్నం చేస్తూ ఉంటుంది. అంటే ఏంటంటే మన చేత అన్ని మిస్టేక్స్ కర్మలు చేయిస్తూ ఉంటుంది, చేయిస్తూ మనల్ని దూరం చేస్తూ ఉంటుంది. అవిద్యకి కారణం అయిపోతూ ఉంటాం అన్నమాట. అవిద్య ఆవరిస్తూ ఉంటుంది మనల్ని. అదే యోగమాయ ఏం చేస్తుంది? యోగమాయ భగవంతుడి లీలలన్నీ చూపిస్తూ, యోగమాయ భగవంతుడు కృష్ణ భగవానుడి లీలలన్నీ చూపిస్తూ ఉంటుంది మనకి. చూపిస్తూ భగవంతుడికి దగ్గర చేసే ప్రయత్నం చేస్తూ ఉంటుంది అన్నమాట యోగమాయ. అది మహామాయ యోగమాయ పని. మహామాయలో ఒక భాగం ఏంటంటే ప్రకృతి కాలం ద్వారా గుణాల్లో మార్పులు తెచ్చి ప్రకృతిలో మార్పులు కూడా చూస్తాం మనం మహామాయ ద్వారా. కాలం మూలంగా ప్రకృతిలో మార్పులు వస్తూ ఉంటాయి. ఇప్పుడు సపోజు మహామాయ మూలంగా కాలం మూలంగా ప్రకృతిలో మార్పులు వస్తాయంటే, ఒక పండు ఉందనుకోండి, గుణాల ప్రభావం చూపిస్తూ ఉంటుంది. ఆ పండు ఫ్రెష్గా ఉన్నప్పుడు మంచి సువాసన వస్తూ ఉంటుంది. మామిడి పండే తీసుకోండి, మంచి సువాసన వస్తుంది, మంచి రంగు కలిగి ఉంటుంది, ఫ్రెష్గా ఉంటుంది, దాన్ని తినాలనిపిస్తుంది. అంత బాగా ఉంటుంది, సత్వగుణంలో ఉంటుంది. అప్పుడు తర్వాత అది కొంచెం ఇదైపోతుంది, బాగా మగ్గిపోయినప్పుడు రజోగుణం అది బాగా నల్లగా అయిపోతుంది, కుళ్ళిపోతుంది. కుళ్ళిపోయినప్పుడు ఏమవుతుంది? ఈ గుమగుమలాడే వాసనే మళ్ళీ దుర్వాసన కలిగిస్తుంది అన్నమాట. ఆ దుర్వాసన కలిగిస్తే పండు కుళ్ళిపోయినట్టు, పండు ఇంక పనికిరాదు మనకి, తమగుణం. ఆ గుణ ప్రభావం కూడా చూపిస్తూ ఉంటుంది అన్నమాట మహామాయ. గుణాల ప్రభావం కూడా చూపిస్తూ ఉంటుంది. అంటే భగవంతుడిని మనకి మనం మనం చేసే కర్మలు అవిద్య మనల్ని ఆవరిస్తూ ఉంటుంది, భగవంతుడిని గుర్తించలేం. అప్పుడు మనం దూరం అయిపోతూ ఉంటాం భగవంతుడికి.
మహామాయలోనే మనకి విద్య రెండు ఉంది. విద్య ఏం చేస్తుందంటే ఒక్కొక్కసారి విద్య ప్రకటితమవుతూ ఉంటుంది. విద్య ప్రకటితమైనప్పుడు మనం గుర్తించగలుగుతూ ఉంటాం. గుర్తించగలిగి ఆ భగవంతుడి సేవలో నియుక్తులు. కానీ యోగమాయ ఎప్పుడు కంటిన్యూస్గా అది చాలా విస్తారం అనమాట. పెద్దగా ఉంటుంది అది యోగమాయ. చాలా విస్తారంగా ఉంటుంది. మహామాయ అంటే చాలా చిన్నది. యోగమాయ యొక్క అంశం మహామాయ. భగవంతుడి వెనకాల ఉంటుంది అది మహామాయ. ఏంటంటే భయం. భగవంతుడు అంటే భగవంతుడి పాదాలు పట్టుకున్న వాళ్ళని మహామాయ ఏం చేయలేదు. అదే యోగమాయ అనుకోండి, ఆ భగవంతుడి లీలలన్నీ కూడా చూపిస్తూ, ఆ భగవంతుడి గుణాల గురించి వర్ణిస్తూ, అవన్నీ మనకి గురువుల ద్వారా మనకి అహైతుకంగా లభిస్తూ ఉంటాయి. వాటిని మనం తీసుకోవడం ద్వారా మనం భగవంతుడికి దగ్గరవుతూ ఉంటాం. మనం ఎంత దగ్గరైతే అంత సంతోషం యోగమై ఆ విధంగా ఉంటుంది. ఇప్పుడు మాయ మూలంగా మనకి కలిగే మాయ మూలంగా కలిగే మార్పులన్నీ కూడా మనకి మహామాయ, యోగమాయ, విద్య, అవిద్య వీటన్నింటి గురించి కూడా మనకి భగవంతుడు ఏ వేట్లలో చెప్పారు, మనకి ఏ విషయాల ద్వారా చెప్పారు, భగవద్గీతలో చెప్పారు. తర్వాత మనకి ఉద్ధవ గీతలో చెప్పారు భగవంతుడు. మొత్తం ఆ లీలలన్నీ కూడా ఆయన నోటి ద్వారా వచ్చినటువంటివి అన్నీ కూడా ఉద్ధవ గీతలో మళ్ళానేమో భగవద్గీతలో చెప్పడం జరిగింది. భగవంతుడు అంటే ఏంటి అనేది మనకి అది తెలుసుకోవడం ద్వారా మనం ఆ భగవంతుడికి దగ్గర కావాలన్నమాట. ఇప్పుడు మహామాయ ప్రభావంలో ఉన్న జీవుల్ని నిద్రలేపి మాయను గురించి వివరించి బయటకు వచ్చిన వ్యక్తిని యోగమాయ గురించి చెప్పాలి. ఇప్పుడు మహామాయ ఆవరించి ఉంటుంది వాడికి. వాడిని ఎట్లా తట్టి లేపాలి వాడిని. ఆ నిద్రలోంచి బయటికి తీసుకుని రావాలి. ఆ కృష్ణ చైతన్యంలోకి తీసుకుని రావాలి. తీసుకొచ్చిన తర్వాత అప్పుడు ఆ జీవుడికి మనం ఈ యోగ లీలల గురించి అందించాలన్నమాట. యోగమాయ శక్తిని ప్రదర్శింపజేయాలి. ఆ మహామాయ ప్రభావంలో ఉన్నప్పుడు వాళ్ళు ఏం చెప్పినా కూడా వాళ్ళకి ఎక్కదు. భగవంతుడి గురించి ఎన్ని లీలలు చెప్పినా కూడా వాళ్ళకి అర్థం కాదు. అదనమాట. జీవాత్మలు ఏది వినాలి, ఏది గుర్తుంచుకోవాలి అని నేర్పించేదే యోగమాయ. ఏం వినాలి, ఏం నేర్చుకోవాలి, భగవంతుడు అంటే ఏంటి, ఇవన్నీ కూడా నేర్పిస్తుంది యోగమాయ. నేర్పించి భగవంతుడికి దగ్గరగా అయ్యేట్టుగా చేస్తుంది. గుహ్యము, గుహ్యతరము, గుహ్యతము. గుహ్యం అంటే రహస్యమైనదన్నమాట. గుహ్యతరం అంటే అది 7-8 అధ్యాయాల్లో చెప్పుకున్నాం మనం భగవద్గీత. గుహ్యతమం అంటే కేవల భక్తి 9-10 అధ్యాయాలు. గుహ్యతము అంటే మొదటి 6, చివరి 6 నిష్కామ కర్మయోగం చెప్పడం జరిగింది మనకి. మొదటి 6 అధ్యాయాల్లో, చివరి 6 అధ్యాయాల్లో. మొదటి 6 అధ్యాయాల్లో ఆ కర్మతో పాటుగా భక్తి మిశ్రితం. అంటే భక్తి కొంచెం ఉంటుందన్నమాట. కర్మ మిశ్ర భక్తి అంటారు. అదే లాస్ట్ 6 అధ్యాయాలు మనకి భక్తి చేస్తాం, అది కూడా కొంచెమే ఉంటుంది. అజ్ఞానం ఉంటుంది కదా, జ్ఞాన మిశ్ర భక్తి అంటారు. జ్ఞాన మిశ్ర భక్తుడు అంటారు. భక్తి కొంచెం ఉంటుంది, జ్ఞానం ఎక్కువగా ఉంటుంది. వాళ్ళని జ్ఞాన మిశ్ర భక్తుడు అంటారు.
ఇది భక్తి మిశ్రమ జ్ఞానం, గుహ్య జ్ఞానం. ఇదేంటంటే గుహ్యతమం అంటే ఏంటంటే కేవల భక్తి. కేవల భక్తి అంటే ఏంటంటే కంటిన్యూస్గా నిరంతరం ఒక గంగా నది ఏ విధంగా అయితే ఆగకుండా ప్రవహిస్తుందో అదే విధంగా భక్తి చేయాలన్నమాట. 24/7 ఆగకూడదు, కంటిన్యూస్గా భక్తి చేస్తూనే ఉండాలి. భగవంతుడి గురించి ఆలోచనలు, భగవంతుడి లీలలు వినటం, భగవంతుడి గురించి తెలుసుకోవటం, భక్తి చేయటం, ఇదంతా కూడా భక్తుడి ద్వారా డైరెక్ట్గా చెప్పబడింది. ఇది భగవద్గీత భగవంతుడి ద్వారా. ఏదంటే ఉద్ధవ్ గీత, భగవద్గీత. భక్తి వేదాంతులు భగవద్గీత ఉద్ధవ్ గీత నారదుడికి చెప్పడం జరిగిందనమాట. అంటే ఆయన గురువు గారు 5 సంవత్సరాల పిల్లవాడప్పుడు నారదుడికి చెప్పారట ఉద్ధవ్ గీత, భగవద్గీత గురించి, భక్తి వేదాంతులు. ఆ అహైతుక కృప లభించిందనమాట నారదుడికి. వాళ్ళు చెప్పడం ద్వారానే నారదుడికి మంత్రోపదేశం చేస్తారు. ఆ మంత్రోపదేశం చేసుకోవటం ద్వారానే ఆయన పూర్తిగా భగవంతుడికి దగ్గరగా కలుగుతారనమాట. శుద్ధ భక్తుడు అవుతారు నారదుడు. మహామాయ ఏం చేస్తుందంటే ఉన్నది లేనట్లు చూపిస్తుంది, లేనిది ఉన్నట్లు చూపిస్తుంది మహామాయ. యోగమాయ పని ఏంటంటే భగవంతుని సేవకు వీడిని, జీవుడిని ఎట్లా వాడాలి అనేది ఆలోచిస్తూ అలా అలా వాడికి సేవను అందిస్తూ ఉంటుంది అన్నమాట చేయడానికి యోగమాయ. అది ఇప్పుడు మనకి ప్రకృతే క్రియమాణాన్ని గుణకర్మాణి సర్వసహ. కృష్ణుడిపైనే మనసు కదలాడుతూ ఉంటే గనక కృష్ణ భావనామృతంలో ఉన్నట్లనమాట. సంబంధ జ్ఞానం పూర్తిగా భగవంతుడితో సంబంధం పెంచుకున్నప్పుడు ఆ విధమైన స్థితి వస్తుంది. నిరంతర సంబంధ భావనలో ఉంటే గనక అది చేతనం అనమాట. కృష్ణ భావన చేతనం, ఆ చైతన్యాన్ని కలిగి ఉంటాం. ఆ భక్తి ఆగదనమాట. ఎట్లా అయితే ఆ గంగా నది ప్రవహిస్తున్నదో అలా ఆ భక్తి కూడా కంటిన్యూ అవుతూనే ఉంటుందన్నమాట. కంటిన్యూగా 24 అవర్స్ 24/7 కంటిన్యూస్గా జరుగుతూనే ఉంటుంది. వాళ్ళ మనసులో కీర్తన కానీ వాళ్ళు చేసే భక్తి కానీ అంతా కూడా అది కంటిన్యూ అవుతూ ఉంటుంది. ఆ భగవంతుడితో సంబంధం కలిగి ఉంటారనమాట కంటిన్యూస్గా. భావభక్తిని సాధనా భక్తిగా చెప్పకూడదు. భావభక్తి ఉంటుంది, ఆ భావభక్తిని సాధన భక్తిగా చెప్పకూడదు అంటున్నారు. ఇప్పుడు కిరణాలు భావభక్తిట. ఆ కిరణాలు అంటే కొంచెం వెచ్చగా తగులుతూ ఉంటాయి, మనకి పోర్చుకోగలుగుతాం. అదే సూర్యుడైతే అది ప్రేమ భక్తి. శుద్ధ భక్తుడిది ప్రేమ భక్తి అనమాట. బాగా గాఢంగా ఉంటుంది. ఆ సూర్యుడిలోకి వెళ్ళామనుకోండి, ఆ వేడి తట్టుకోలేము మనం. అంటే అంత ఆ కృష్ణ చైతన్యంలో పూర్తిగా లీనమైపోయినప్పుడు వాళ్ళకి ఆ భగవంతుడు ఆయన అనుభవపూర్వక కనిపిస్తూ ఉంటారట. కనిపించి ఆ భక్తుడిని ఆనందింపజేస్తారు. కొద్దిసేపు కనిపిస్తారు. అప్పుడు ఆ కనిపించినప్పుడు ఆనందంలో నవ్వుతూ ఉంటాడు. నవ్వుతూ ఆనందాన్ని అనుభవిస్తూ ఉంటాడు. ఠకామని మాయమైపోతారు. ఎందుకు మాయమవుతారు? భక్తుడిలో ప్రేమని పెంచటం కోసంగా. ఆ వస్తువు మనకి దూరం అయిందనేటప్పటికి ఇంకా వస్తువు మీద ఆసక్తి ఇంకా పెరుగుతుంది, విరహ భావన పెరుగుతుంది. దానిలో ఇంకా ప్రేమ పెరిగిపోతుంది మనకి ఆ వస్తువు మీద. అట్లా ఆ ప్రేమ భావన పెంచడం కోసంగా మాయమైపోతారు. మాయమైపోయేటప్పటికీ భక్తుడు ఏమవుతాడు? శుద్ధ భక్తుడు
కొద్దిసేపు ఏడుస్తారు తట్టుకోలేక. ఆనందంగా చూస్తున్న భగవంతుడు మాయమైపోయేటప్పటికి వాళ్ళకి అర్థం కాదు. భగవంతుడిని చూడాలి అనే ఆశలు ఏడుస్తారు. కొంతసేపు మూర్ఛపోతారు తట్టుకోలేక, బాధను తట్టుకోలేక. అది శుద్ధ భక్తుల అవస్థ అనమాట. అదే ఉన్మత్తుల్లా కూడా ప్రవర్తిస్తారు వాళ్ళు. ఉన్మత్తుడు అంటే ఏంటి? పిచ్చివాడు. ఆ ప్రేమ విపరీతమైపోయినప్పుడు భగవంతుడి మీద పిచ్చివాడిలాగా కూడా ప్రవర్తిస్తారు. ఆ విపరీతమైన ప్రేమ కలుగుతుంది హృదయంలో. మళ్ళీ వెంటనే అనుభూతి కొద్దిసేపటికి కూడా మాయమైపోతూ ఉంటుంది. ప్రేమ విపరీతంగా కలుగుతుంది, మళ్ళీ ఒక్క క్షణంలో మాయమైపోతూ ఉంటుంది. భగవంతుడు వెళ్ళిపోతూ ఉంటారు. ఇప్పుడు ఎట్లాగో ఒక లడ్డు తీసుకున్నాం, లడ్డు నోట్లో పెట్టుకున్నాము, తీయగా ఉంది. అది తీయగా ఉన్నట్లు అనిపిస్తుంది మనకి. ఆ స్వీట్ ఎప్పుడు ఉంటుందని నాలుక మీద ఉండదు కదా, కొద్దిసేపు అయ్యేటప్పటికి ఆ రుచి తగ్గిపోతుంది. ఆ తగ్గటం అనేది లేకుండా ఉండటం కోసంగా, ఆ స్వీట్నెస్ కంటిన్యూస్గా ఎప్పుడు ఉండటం కోసంగా ఆయన అట్లా మాయమైపోయి మళ్ళీ ఆ భక్తుడికి విరహవేదన కలిగించి మళ్ళీ తను ప్రత్యక్షమవుతూ ఉంటారు భగవంతుడు అశుద్ధ భక్తుడికి. అంటే సూక్ష్మ శరీరం అంటే మనసు, బుద్ధి, అహంకారం సూక్ష్మ శరీరం. అదే స్థూల శరీరం అంటే మనకి ఈ మన దేహం. సూక్ష్మ శరీరంతో మనం భగవంతుడి నామకీర్తనలు చేయటం, మన ఆ భగవంతుడిని రూపాన్ని అన్ని కూడా ఆస్వాదిస్తూ ఉంటాం కదా. సూక్ష్మ శరీరంతో ఆ ప్రేమని అనుభవిస్తూ ఉంటాం. స్థూల శరీరంతో ఏం చేయాలి మనం? స్థూల శరీరంతో ఎప్పుడు కూడా మందిర మార్జనం, భగవంతుడికి సేవ చేయటం, భగవంతుడికి అర్చన చేయటం, భగవంతుడికి అభిషేకం చేయటం, అలంకారం చేయటం, ఇవన్నీ కూడా ఈ స్థూల శరీరంతో చేయాల్సినటువంటి సేవలు అన్నమాట. శుద్ధభక్తుడు కానీ శుద్ధభక్తుడి స్థితికి వెళ్ళిపోయిన తర్వాత ఈ కర్మలు చేయాల్సిన అవసరం కూడా లేదు. ఆ కర్మలు చేస్తున్నా కూడా వాళ్ళకి ఆ కర్మల మీద ఉండదు, భగవంతుడి మీదే ఉంటుంది ఎప్పుడు కూడా ధ్యాస. ఆసక్తి ఉండదు అనమాట కర్మల మీద. ఆ కృష్ణ భావంలోనే ఉంటారు వాళ్ళు కర్మలు చేస్తున్నా కూడా. ఆ భగవంతుడి నామస్మరణలోనే పూర్తిగా నిమగ్నమై ఉంటారు అని చెప్తున్నారు ఇక్కడ. ఇప్పుడు దృఢ శ్రద్ధ, శరణాగతి కలిగి ఉన్నవాడు కనుక అతను శుద్ధ భక్తుడే. దృఢ శ్రద్ధ కలిగి శరణాగతి ఎవరికైతే ఉంటుందో వాళ్ళు శుద్ధ భక్తుల కిందికి వస్తారు. ఇప్పుడు 3వ శ్లోకము మనకి ఏమడిగారు? 3వ శ్లోకంలో బ్రహ్మగారు 3వ శ్లోకం 26, 27, 28. ఏతే చాంసకలాః పుంసః కృష్ణస్తు భగవాన్ స్వయం ఇంద్రాది వ్యాకులం లోకం నృడయాంతి యుగే యుగే. ఆ దేవాది దేవుడు నిత్యం రతిభూమిలో విరాజమానుడై ఉన్నప్పటికీ తన భక్తుల ప్రీతి కోసం ఈ ధరణిపై అవతరిస్తారు అని చెప్పాను. కానీ ఆయన విష్ణువు యొక్క అంశ అన్నది నా ఉద్దేశం కాదు అని సూత గోస్వామి చెబుతున్నారు. ఖచ్చితంగా చెప్పారు, స్పష్టంగా చెబుతున్నారు. భాగవతంలో కృష్ణుడు అంటే ఎవరు, మిగతా అవతారాలు ఏంటి అన్నది స్పష్టంగా చెప్పడం జరిగింది.
భగవంతుడు చెప్తున్నారు, నా స్వరూపం కన్నా కూడా దుర్లభమైన అతి మధురమైన స్వరూపాన్ని నువ్వు రజభూమిలో చూస్తావు, అనుభవించగలవు, దర్శించుకోగలవు అని కృష్ణ భగవానుడు బ్రహ్మగారికి ఈ విషయం చెప్పి చతుశ్లోకి ప్రారంభించారనమాట. నా మూడో ప్రశ్న ఏంటి అన్నది మనం చూద్దాం, ఒక్క నిమిషం. 28. క్రీడస్య మోగ సంకల్ప పూర్ణనాభేదోన్నుతే తథా దివ్య విషయాన్ బోధేహి మనీషాం మయి మాధవ. క్రీడస్య మోఘ సంకల్ప పూర్ణనాభేదోన్నుతే తథా విషయాన్ దేహి మనీషాం మయి మాధవ. మాయతో ఆటలాడుతున్నావు మీరు, మాయ, మహామాయ, యోగమాయ, వీటితో ఆటలాడుతున్నారు మీరు. కంటి చూపుతో చూసి ప్రకృతిలో 23 తత్వాలు కూడా పుట్టుకొచ్చినాయి. ఆ కంటి చూపు, దృష్టి, అదేంటంటే కారణోదక సాయి విష్ణువు ఆ ప్రకృతి మీద దృష్టిపాతం చేస్తారు. చేసినప్పుడు ఆ 23 తత్వాలు కూడా పుడతాయి. పుట్టి ఆ బ్రహ్మాండాల లోపల అండం ఏర్పడుతుంది అనమాట. ప్రకృతి మాతలు అండాలు ఏర్పడతాయి ఆ గర్భంలో. ఆ అండాలన్నింటినీ కూడా గర్భోదక సాయి విష్ణువు తీసుకుంటారు. తీసుకుని ఆయన బొడ్డులో నుంచి, నాభిలో నుంచి కమలం బయలుదేరుతుంది అనమాట. కమలం వస్తుంది. ఆ నాళంలో 14 లోకాలు కూడా నాళంలో ఉంటాయి. నాళం అంటే ఆ కాడ ఉంటుంది కదా, ఆ కాడలో 14 లోకాలు ఉంటాయి. విరాట్ పురుషుడు ఉంటాడు అక్కడ ఆ నాళంలోని. అంటే గర్భోదక సాయి విష్ణువు నుంచి వస్తారు విరాట్ పురుషుడు ఫస్ట్. ఆ విరాట్ పురుషుడు అనేక తలలు ఉన్నాయి, అనేక చేతులు ఉన్నాయి, అలా ఉన్నాడు విరాట్ పురుషుడు. ఆ విరాట్ పురుషుడు ఏం చేస్తారంటే ఆ విరాట్ పురుషుడి గర్భంలోకి వస్తాయి ఆ అండాలన్నీ కూడా. ఆ గర్భోదక సాయి విష్ణువు దగ్గర నుంచి విరాట్ పురుషుడిలోకి వస్తాయి ఆ అండాలు ప్లస్ ఆత్మలు అందులోకి వస్తాయి అన్నమాట, కర్మలతో పాటుగా. వచ్చిన తర్వాత బ్రహ్మదేవుడు ఏంటంటే ఆ విరాట్ పురుషుడి తల మీద పుష్పం వస్తుంది. ఆ పుష్పంలో బ్రహ్మగారు కూర్చొని ఉంటారు. ఆ బ్రహ్మగారు సృష్టి కార్యాన్ని నిర్వహించాలన్నమాట. బ్రహ్మగారికి ఏమీ అర్థం కాల. ఫస్ట్ మొదటి జీవి ఎవరంటే బ్రహ్మగారు. అంటే విరాట్ పురుషుడిది భౌతికమైన రూపం, అది అశాశ్వతం అన్నమాట. విరాట్ పురుషుడి రూపం ఆయనలోనే మొత్తం అన్నీ ఉంటాయి. 84 లక్షల జీవరాశులు, ప్రకృతి మొత్తం, మన ఈ నదులు, ఇవన్నీ కూడా మొత్తం కూడా ఆయనలో ఉంటాయి విరాట్ పురుషుడు. బ్రహ్మగారిని సృష్టి చేయమనేటప్పటికీ, అంటే బ్రహ్మగారు తపస్సు చేస్తారు. ఏం అర్థం కాదు ఆయనకి. ఏంటిది, ఎక్కడున్నాను నేను అని చెప్పినని ఆ కింది ఆ నాళంలో నుంచి కింది దాకా బొడ్డు దాకా వస్తారట. వచ్చి చూస్తే అక్కడ చీకటిగా కనిపించింది, సముద్రం కనిపిస్తున్నది, నీళ్లు చుట్టూ. అక్కడి నుంచి మళ్ళీ పైకి వచ్చారు. ఆ పద్మంలోకి వచ్చేసేసి అక్కడ కూర్చున్నారు. దానికి పద్మంలో ఆసనం మీద కూర్చుని ఆయన తప్ప తప్ప అని వినిపించింది ఆయనకి. తపస్సు చేయమని ఆజ్ఞాపిస్తున్నారు భగవంతుడు అని అనుకుని అప్పుడు తపస్సు చేయటం మొదలుపెట్టారు. తపస్సు చేయడం మొదలుపెట్టిన తర్వాత ఆ భగవంతుడు ప్రత్యక్షమయ్యారు. ప్రత్యక్షమై షేక్ హ్యాండ్ ఇచ్చారు భగవంతుడు. షేక్ హ్యాండ్ ఇచ్చి నువ్వు సృష్టి కార్యాన్ని నిర్వహించు అని చెప్పడం జరుగుతుంది బ్రహ్మగారికి. అప్పుడు ఆయన బ్రహ్మగారు అడుగుతారు ఈ ప్రశ్నలు, 4 ప్రశ్నలు కూడా బ్రహ్మగారు అడగటం జరుగుతుంది. అడుగుతూ నాకు ఈ సృష్టి చేయమని సృష్టి కార్యం చేయమని చెప్పావు అంటే భగవంతుడు చేసేది సర్గ అయితే, భగవంతుడి సృష్టి సర్గ అయితే బ్రహ్మగారు చేసేది విసర్గ, రెండోసారి చేసేది విసర్గ అనమాట.
నువ్వు సృష్టి చేసినా కూడా నువ్వు చాలా మొత్తం అన్ని లోకాలు సృష్టించావు. నువ్వు ఆధ్యాత్మిక లోకాలు, భౌతిక లోకాలు అన్నీ సృష్టి చేశావు. నువ్వు జీవుల సృష్టి చేయమని చెప్పినని చెబుతున్నావు నాకు. నాకు ఈ సృష్టి కార్యం చేసినందువల్ల ఎటువంటి గర్వం కలగకుండా చెయ్యి నువ్వు నాకు. ఆ గర్వం కలగకుండా ఉండాలంటే ఏం చేయాలి అనే శిక్షణ నువ్వే ఇవ్వాలి నాకు. ఆ గర్వం మూలంగా నేను ఈ లోకంలో బంధితుడిని అయిపోతాను, కర్మబంధాల్లో చిక్కుకుంటాను. నన్ను దీంట్లోని ఈ బాధ నుంచి నన్ను రక్షించమని అడుగుతాడు కృష్ణ పరమాత్మ. నేను కర్మబంధంలో చిక్కుకోను, నాకు వద్దు, నాకు నువ్వే శిక్షణ ఇవ్వు అని చెప్పినని అడుగుతారు. అడుగుతూ ఈ 4 శ్లోకాలు చెప్తారనమాట. అప్పుడు దానికి సమాధానంగా కృష్ణ భగవానుడు సమాధానం చెప్తున్నారు. ఇప్పుడు 3వ శ్లోకంలో యోగమాయ మహామాయ గురించి అడిగారు. ఏ విధంగా ఉంటుంది ఈ 2 శక్తుల గురించి తెలియజేయమని చెప్పినని అడిగారు. ఇప్పుడు బ్రహ్మగారు అడిగిన ప్రశ్నకి సమాధానం చెప్తున్నారు కృష్ణ భగవానుడు. ఒక్క నిమిషం. యథా మహాంతి భూతాని భూతేషు ఉచ్ఛావచేష్వను ప్రవిష్టాని తథా తేషు నతేష్వహం. యథా మహాంతి భూతాని భూతేషు ఉచ్ఛావచేష్వను ప్రవిష్టాని తథా తేషు నతేష్వహం. ఓ బ్రహ్మదేవా, విశ్వపు మూలతత్వాలు బ్రహ్మాండమును ప్రవేశించి అదే సమయమున ప్రవేశింపకను ఉన్నట్లుగా నేనును సృజింపబడిన సమస్తమునందును నిలిచి ఉండును. అదే సమయమున సమస్తమునకు బాహ్యముగాను స్థితిని కలిగి ఉందనని ఎరుగుము అని చెప్పినని భగవంతుడు చెప్పారనమాట. అంటే ఏంటి, ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు, అన్ని జీవులలో కూడా ఆకాశం ఉంటుంది. ఆకాశం అంటే ఎలా ఉంటుంది అంటే, ఇక్కడ భగవంతుడు ఎలా క్రీడిస్తాడు, ఆయన యోగమాయ మహామాయతో సహాయంతో ఎలా క్రీడిస్తారు ఆయన అనే దాని గురించి ఈ శ్లోకం అన్నమాట. ఉదాహరణ, యథా మహాంతి భూతాని. బ్రహ్మగారి 3వ ప్రశ్నకి సమాధానం, అన్ని జీవుల్లో కూడా ఆకాశం ప్రవేశిస్తుంది. అంటే బయట ఉంటుంది ఆకాశం, మన లోపల కూడా ఉంటుంది. ఖాళీ ప్రదేశాల్లో ఉన్నదంతా కూడా ఆకాశం. విశ్వం మొత్తం కూడా వ్యాపించి ఉంటుంది ఆకాశం. దేహంలోని ఖాళీ ప్రదేశంలో కూడా ఉంటుంది ఆకాశం. జీవులకు లోపల వెలుపల ఆకాశం వ్యాపించి ఉంటుంది. భగవంతుడు ప్రతి జీవి హృదయంలో వెలుపల ఉండి జీవులను, ప్రకృతిని నడిపిస్తున్నారు. ఆ జీవుల్లో చైతన్యం, ఇప్పుడు నేను చెప్పగలుగుతున్నాను, గొంతుతో మాట్లాడగలుగుతున్నాను అంటే ఆ చైతన్యం భగవంతుడి శక్తి లోపల ఉంది కాబట్టి మాట్లాడగలుగుతుంది. ఆయన వెళ్ళిపోయారు, పరమాత్మ రూపంలో ఉన్నారు లోపల. ఆయన ఆత్మ లేరు, వెళ్ళిపోయారు. అంటే ఈ దేహం పని అయిపోయినప్పుడు వాళ్ళు వెళ్ళిపోతారు బయటికి, అదే డెడ్ బాడీ అయిపోతుంది. చైతన్యం ఉండదు ఇంక వాళ్ళకి. కళ్ళు మూసిపోతాయి, కళ్ళు పనిచేయవు. ఇవి అధిష్టాన దేవతలు ఎవ్వరు కూడా అందరు వెళ్ళిపోతారు. ఎవ్వరు ఏది కూడా పనిచేయవు. ముక్కు పనిచేయదు, ఆ కళ్ళు పనిచేయవు, చెవులు, పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు ఏవి పనిచేయవు, అచేతనం అయిపోతాయి అన్నమాట. చైతన్యం పోతుంది. అదే చెప్తున్నారు ఇక్కడ. జీవులకు లోపల వెలుపల ఆకాశం వ్యాపించి ఉంటుంది.
అట్లాగే ఆకాశంతో పాటు కూడా మనకి శరీరంలో అగ్ని, వాయువు, జలము అన్నీ కూడా మొత్తం పంచభూతాలు అన్నీ కూడా మనకి వ్యాపించి ఉంటాయి అన్నమాట మన శరీరంలో. అగ్ని ఉంటుంది, ఆకాశం ఉంటుంది, వాయువు ఉంటుంది, జలం ఉంటుంది, తర్వాత ఇంకొకటి భూమి, అర్త్, భూమి కూడా ఉంటుందన్నమాట. మనం శరీరం ఇలా అన్నాం అనుకోండి, మన లోపల మట్టి లోపల నుంచి వస్తూ ఉంటుంది చెమట రూపంలో. చెమటతో పాటుగా మట్టి వస్తూ ఉంటుంది, మట్టి తెలుస్తుంది. ఆ భూమి కూడా మనకి లోపల ఉంటుంది. ఈ 5 పంచభూతాలు కూడా మన శరీరంలో ఉన్నాయి. ప్రకృతిని, జీవుడి కర్మలను క్రమబద్ధీకరిస్తూ ఉంటారనమాట భగవంతుడు. భగవంతుడు ప్రతి జీవి హృదయంలో కూడా ఉంటారు, వెలుపల కూడా ఉంటారు. భగవంతుడు సర్వాంతర్యామి, ఆయన పరమాత్మ రూపంలో ఉంటారు. అందరు 84 లక్షల జీవరాశుల్లో ఉంటారు. ప్రకృతి మొత్తం కూడా వ్యాపించి ఉంటారు. చెట్లల్లో, నదిలో, అన్నిట్లలో, పుష్పాల్లో, ప్రతి చోట కూడా భగవంతుడు ఆయన వ్యాపించి ఉంటారనమాట. అహం ప్రతిష్ఠ, అహం ప్రవిష్ట అంటే ఏంటంటే నేను ప్రతి జీవి హృదయంలో ప్రవేశించాను. నేను మొత్తం ప్రతి జీవి హృదయంలో కూడా ఉంటానని. ప్రతి జీవిలో బయట, లోపల, అన్ని చోట్ల కూడా ఆ భగవంతుడు ఉన్నారు. అలాగే పరమాత్మ రూపంలో, అలాగే గోలోకధామంలో కూడా విరాజమానుడై ఉన్నారు. బృందావనంలో ఉన్నారు, గోలోకధామంలో ఉన్నారు విరాజమానుడై. ఆయన అంతర్యామి భగవంతుడు. ప్రతి జీవిలో కూడా ఉన్నారు భగవంతుడు. సృష్టి స్థితిలయాలు ఆయన చేతిలో ఉన్నప్పటికీ ఎటువంటి ఆసక్తి కూడా ఆయనకి లేదు. మొత్తం సృష్టి చేసింది ఆయనే. అట్లా మనం ఈ మాత్రం ఉండగలుగుతున్నాం అంటే అది శక్తి, ఆయన స్వరూప శక్తి ద్వారా మనం ఈ గ్రహాలన్నీ కూడా నిలబడగలుగుతున్నాయి. అంటే మత్తపర తరన్నాన్యత్ కించిదస్తి ధనంజయ మనం చెప్పుకుంటాం కదా భగవద్గీత శ్లోకం. మొత్తం ముత్యాల దండలో ముత్యాలన్నీ కనిపిస్తూ ఉంటాయి, లోపల ఆ దారం కనిపించదు, ఆధారంగా ఉన్నటువంటి దారం. అలాగే భగవంతుడు కూడా మనకి మన పక్కన కూడా ఉన్నారు, మన చుట్టూ కూడా ఉన్నారు, కానీ మనకి కనిపించరు. ఇందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూసిన అందందేగలడు దానవాగ్రణి వింటే అని చెప్పిన ప్రహ్లాదుడు అంటారు. ఆయన హిరణ్యకశిపుడు అడుగుతాడు, ఏరా పొద్దుస్తమానం నారాయణ జపం చేస్తున్నావు, ఎంత చెప్పినా వినట్లేదు నువ్వు. చాలా కష్టాలు పెడతాడు కొడుకుని, ఎట్లయినా వినిపించారు, తన మాట తన దారిలోకి తెచ్చుకోవాలి. ఏది చూపించు, ఎక్కడున్నాడు నీ భగవంతుడు అని అడిగితే అప్పుడు చెప్తాడనమాట, ఇక్కడ ఉన్నాడు అక్కడ లేడని నేనేం చెప్పేది, అన్ని చోట్ల నాకు భగవంతుడు ఆయనే కనిపిస్తున్నారంటే ఏది చూపించి స్తంభంలో చూపించి నాకంటారు. ఆ స్తంభాన్ని పగలగొడతాడు ఆయన. ఆ స్తంభంలో నుంచి నరసింహ అవతారం వస్తారు. ఊహించడు ఆయన. అంటే మొత్తం ఏవైతే ఉన్నాయో ప్రకృతి మొత్తంలో, విశ్వంలో ఏవైతే ఉన్నాయో మృత్యు రూపంలో, అవన్నీ కూడా అడుగుతాడు. వాటన్నిటి ద్వారా మృత్యువు రావద్దని కోలుకుంటాడు. ఆయన ఊహించని రూపం అన్నమాట అది. అంటే భగవంతుడు ఘటనాఘటన సమర్థుడు. ఆయన ఏ రూపంలో కావాలంటే ఆ రూపంలో రాగలడు. కానీ మనము మన కర్మల ప్రకారంగా మనకి రూపం వస్తుంది, దేహం వస్తుంది. మనం చేసుకున్న కర్మ ప్రకారంగా మన ఆత్మ వెళ్ళి ఆ దేహంలో కూర్చుంటాం. మనం చక్కగా గులకరాళ్ళు మోసుకొని బ్యాగ్
మోస్తూ వెళ్తూ ఉంటాం. ఆ బ్యాగ్ మోసి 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 ఏ దేహంలోకి ప్రవేశిస్తాం. అదనమాట మొత్తం కూడా. అందుకని మనం కృష్ణ చైతన్యంలో ఉండాలి. ఎప్పుడు కృష్ణ నామ జపం మర్చిపోకూడదు. 24/7 కంటిన్యూస్గా ఉచ్ఛ్వాస నిశ్వాసాలు కృష్ణుడి నామం, ఆ జపం జరుగుతూనే ఉండాలి ఎప్పుడు కంటిన్యూస్గా. అది మనకి ఇక్కడ విశ్వం మొత్తం కూడా ఆయనే ఉన్నారు, భగవంతుడే ఉన్నారు. విశ్వంలో ప్రతి వస్తువులో కూడా ఆయన ఉన్నారు. అసంగుడు. అసంగుడు అంటే నిర్లిప్తుడు ఆయన. ఆ మాయాశక్తి మాయాశక్తి ద్వారా అన్ని నడిపిస్తున్నారు. ఆ మహామాయ ద్వారా, యోగమాయ ద్వారా. తేషు నతేషు అంటే నేను ప్రతి జీవిలో ఉన్నాను. నేను రకరకాల మధురిమని చూపించడం కోసం నేను శుద్ధ భక్తుల బయట లోపల కూడా ఉన్నాను. అలీలలు ఆ భక్తుల్ని ఆనందింపజేయటం ఆయనకి ఇంకా ఆనందం అన్నమాట. ఆ శుద్ధ భక్తుల హృదయంలో ప్రకటితం అవుతారు, మళ్ళీ మాయమైపోతారు. మాయమైపోయినప్పుడు వాళ్ళ అవస్థ చూడాలి, చాలా కష్టపడతారు. మన పిల్లవాడు ఇంటికి రాలేదంటే మన హృదయం ఎట్లా తల్లడిల్లిపోతుందో, ఎంత కష్టపడతామో మానసికంగా, అంతకన్నా ఎక్కువ కష్టపడతారు మానసికంగా. అల్లాడిపోతారు. భగవంతుడు అట్లా ఒక్క క్షణం అట్లా ప్రకటితమై మాయమైపోయేట. అదనమాట. అంటే ఈ శ్లోకంలో మనం చెప్పుకునేది ఏది అంటే, మనకి 3వ శ్లోకంలో అన్ని జీవుల్లో ఆకాశం ఉంది, ఆకాశము బయట ఉంది, లోపల ఉంది. తర్వాత ఈ మొత్తం ప్రతి జీవిలో కూడా నేనున్నాను, హృదయంలో ఉన్నాను, చైతన్యం రూపంలో ఉన్నాను అని చెప్పినాను భగవంతుడు చెప్తున్నారు ఇక్కడ. శుద్ధ భక్తులకి కూడా బయట లోపల కూడా ఉన్నాను అని చెప్తున్నారు మనకి. ఈరోజు 3వ శ్లోకం చాలా సింపుల్గా చిన్నదన్నమాట. 3వ శ్లోకం అర్థం అంటే జీవాత్మల కర్మలను అనుసరించి నడుచుకునేట్లుగా కూడా భగవంతుడే చేస్తూ ఉంటారు. జీవుడు హృదయంలో ఉంటారు కదా, ఉండి అన్ని పనులు చేయటంలో పరమాత్మ ఆయన చేయిస్తూ ఉంటారు మన చేత అన్ని పనులు కూడా. ఎలాంటి ఆసక్తి అన్నీ ఆయన చేస్తున్నప్పటికీ కూడా ఆయనకి ఎటువంటి ఆసక్తి కూడా ఉండదు. అది సృష్టిలోని ప్రతి వస్తువులో కూడా ఉన్నారు కానీ ఎటువంటి ఆసక్తి లేదు ఆయనకి. ఆయన అసంగుడు, నిర్లిప్తుడు అని చెప్పినని ఈ అధ్యాయంలో ఈ శ్లోకంలో చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ప్రణామాలు మాతాజీ, ధన్యవాదాలు. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు ధన్యవాదాలు. మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. మాతాజీ హోస్ట్ ఇస్తారా మాతాజీ? పోస్ట్ ఇస్తుంది రాజేశ్వరి మాతాజీ, ఎం రాజేశ్వరి హ్యాండ్ రైజ్ చేశాను మాతాజీ. ఒక్క నిమిషం, నేను ఇది రికార్డింగ్ స్టాప్ చేసేసి